สวัสดีครับผม สวัสดียามสายๆ ครับ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษแชนแนล 5 โมงกว่าๆ แล้วพี่น้อง มากับผู้พิทักษ์ครับนี่ ผู้ติดสอยห้อยตามดาราประจำช่อง สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนนะครับเด้อ สวยแล้วมื้อนี้พามาเบิ่งบรรยากาศครับ ดงกล้วย แดดจัดจ้านแต่กะเย็น เพราะมีลมครับนี่ สังเกตเบิ่งใบกล้วยครับ มีลม ลมเย็นๆ มาสร้างบรรยากาศจักนิดจักหน่อย พอบ่ให้ร้อนเกินไป กะยังดีครับ ยังมีลมเนาะ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่อำเภอจตุรัสเนาะ จังหวัดชัยภูมิ นั่นคือวงใหญ่ครับ วงน้องก็บ่แพ้กันครับ มีคิวการคิวงานเช่นเดียวกัน อยู่ตังกับอำเภอพิบูลรักษ์ จังหวัดอุดรธานี อยู่ใกล้หม่องใดไปให้กำลังใจหม่องหั้นครับ หันมาเว้าฮอดจอดถึงครับ เรื่องราวที่มันเกิดขึ้นค่ำคืนที่ผ่านมา โดยเฉพาะเกิดขึ้นกับหล่าน้อยอุ๋งอิ๋ง เป็นเหตุการณ์ที่พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนก็คือสิบ่คาดคิดดอกเนาะ สิมีศิลปินหมอร้องหมอลำ ที่มีแฟนคลับ FC ฮ้องเอิ้นไปนำทาง ในขณะที่ย่างไปไหว้พระธาตุนาดูน ไปลำถวาย ไปร้องถวาย หรือว่าเว้าง่ายๆ ครับ ไปถวายเสียง ก็เป็นครั้งแรกของหล่าน้อยอุ๋งอิ๋งที่ร้องถวายเสียงสดๆ กับเสียงแคน ผู้ใดได้เบิ่งไลฟ์สดของช่องพ่อยุทธ เพิ่นเปิดเผยออกมาว่าจั่งใดครับ จับจูด แต่แรกก็ว่าสิไปไหว้ซื่อๆ นี่ล่ะ แต่เอาไปเอามา เอ้า หล่า เอาร้องเพลงแหน่จักหน่อย ถวายเสียงเพิ่นแหน่ ครั้งหนึ่งได้มาเทื่อหนึ่งเทื่อเดียวว่าซั่น ได้มา ซ้ำได้มาว่าซั่นเถาะ หล่าน้อยอุ๋งอิ๋งก็เลยต้องถามพ่อยุทธ ร้องเพลงหยังล่ะหล่า หล่าสิให้หล่าร้องเพลงหยัง พ่อยุทธก็เลยบอก หอบฝันมาหลังฮ้าน ในความเว้าก็ว่าให้ร้องสดบ่ว่าซั่น ก็เลยไปบอกพระเอกตันเป่าแคนให้ ดีแหน่พระเอกตันอีกคนหนึ่งก็สิเป็นผู้ที่มากความสามารถเนาะ พี่น้องมิตรหมอแคนแฟนหมอลำก็สิเคยฮู้เคยเห็นความสามารถพระเอกตันบ่แม่นธรรมดา เล่นเครื่องดนตรีได้หลายอย่างหลายชิ้นหลายอัน ในระหว่างเดินทางมาหาเวทีก็เป็นระยะเวลาทางไกล เส้นทางบ่แม่นใกล้ พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนเพิ่นก็อยากสิถ่ายรูปนำ ขอถ่ายรูปนำทาง ก็เวลามันปัจจุบันทันด่วนหรือว่าในระยะเวลาที่เร่ง หล่าน้อยอุ๋งอิ๋งก็บ่สามารถที่สิหยุดที่สิถ่ายให้กับมิตรหมอแคนแฟนหมอลำได้ เพราะหยังครับ ถ้าหยุดถ่ายผู้หนึ่ง มันก็ต้องมีผู้หนึ่งมาหุม บาดนี้มันก็ต้องใช้เวลาโดนเติบ มื้อคืนพ่อยุทธก็เลยต้องบอกว่าประกาศขออภัย ขออภัยในระหว่างอันนั้นฟ้าวว่าซั่น ฟ้าวไปเช็คเสียง เพราะมันใกล้เวลาแสดงแล้ว ทั้งบรรดาแดนเซอร์หมู่นั้นเพิ่นก็แต่งเนื้อแต่งตัวแม่นบ่ ต้องไปสับเปลี่ยนมัน สับเปลี่ยนชุดอิหยังจั่งซี้นะครับ หลายผู้หลายคน ย้านมันบ่ทัน เหตุการณ์ที่เกิดขึ้นนี่หลายผู้หลายคน ผมเชื่อได้เลยว่าขนลุก เบิ่งคลิปทางช่องนี่ละ พ่อยงยุทธแม่ติงนี่ละ มีพี่น้องมิตรหมอแคนแฟนหมอลำเอิ้นชื่อหล่าน้อยอุ๋งอิ๋งไปในทาง ด้วยความฮักด้วยความแพง หลายคนก็ทักท้วง ท้วงติง โอ้ เพิ่งแต่เคยเห็นครั้งแรก ตัวน้อยๆ เป็นตาน่าฮัก น่าฮัก คือน่าฮักแท้ ผู้ ผู้ลางคนก็ว่าเบิ่งหน้าสดกับเบิ่งหน้าในกล้องบ่คือกัน นั่นคือหยังครับ นั่นคือจุดเด่น นั่นคือจุดขายของศิลปิน อย่างหล้าน้อยอุ๋งอิ๋งก็มีจุดเด่น มีจุดขายเฉพาะโต เฉพาะตนเนาะ หลายผู้หลายคนหลงฮัก หลงเสน่ห์หล้าน้อยอุ๋งอิ๋งก็ย้อนนี่ล่ะ มีมนต์เสน่ห์อยู่ในโต มีเมตตามหานิยมอยู่ในโต บ่ต้องไปหาหม่องอื่นหม่องไกลครับ หลายผู้หลายคนฮักหอม หลายคนก็พิมพ์คอมเมนต์มาถามทางไลฟ์สดพ่อยุทธ แม่นหยังจั่งมีคนเอาเงินมาให้หล้าน้อยอุ๋งอิ๋ง พ่อยุทธก็บ่อาจตอบได้ หลายผู้หลายคนก็สิตอบสั้นๆ กัน ก็นั่นก็คือเพิ่นฮักนั่นล่ะ ถ้าเพิ่นบ่ฮัก ถ้าเพิ่นบ่หอม ถ้าเพิ่นบ่ศรัทธาในตนในโต เพิ่นก็บ่เอามาให้ดอก ก็ด้วยความฮัก ด้วยความแพงนี่ล่ะ จั่งเพิ่นเอามาให้ ไอ้เหตุผลเหนือกว่านี้ คันสิเว้าไกลไปกว่านี้ มันก็ต้องไปถามเจ้าตัวเพิ่นเอง แม่นหยังต้องเอามาให้เนาะ ผู้อื่นก็สิเว้าได้แค่สั้นๆ นี่คือหยังครับ สาวน้อยมหัศจรรย์ มีบอสโจที่กล้าประกาศเทพธิดาลำเพลินดาวรุ่ง พ่อยุทธก็บ่ได้ประกาศเทพธิดาเด้ครับ พ่อยุทธสิประกาศว่าธิดาลำเพลินดาวรุ่ง ส่วนคำว่าเทพนี่ ไอ้บอสโจนี่เป็นคนประกาศเสียงดังฟังชัด กล้าที่จะประกาศว่าลูกสาวนี่คือเทพธิดาลำเพลินดาวรุ่งดวงใหม่ ก็ตามที่พี่น้องมิตรหมอแคน แฟนหมอลำได้เห็นนั่นล่ะ หล้าน้อยอุ๋งอิ๋งประกอบด้วยหยังครับ ด้วยคนที่มาฮักมาแพงเนี่ยมันมีหลากหลาย บางคนก็ฮักชื่นชอบ บางคนก็ฮักเกิดจากความสงสารตั้งแต่แรกเริ่มเดิมที บางคนก็ฮักเพราะตัวเลข บางคนก็ฮักเพราะความสำเร็จ เห็นบ่ครับ มันก็เลยเป็นองค์ประกอบ บอสโจก็เลยได้ยกเอาหล้าน้อยอุ๋งอิ๋งนั่นขึ้นมาเป็นเทพธิดาลำเพลิน เพราะถือหยังครับ เอาสิ่งศักดิ์สิทธิ์มาอยู่ในหล้าน้อยอุ๋งอิ๋ง หล้าน้อยอุ๋งอิ๋งนี่เป็นผู้ที่บริสุทธิ์ บริสุทธิ์กาย บริสุทธิ์ใจ ผู้ใดเห็นผู้ใดก็ฮัก ผู้ใดเห็นผู้ใดก็หอม กับสิ่งเหล่านี้ครับ เอา คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ กับบรรยากาศฮ้อนๆ แดดจัดจ้าน อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม